వీడియోలు తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాల తెలుగులో ఎలా రాయాలో తెలుసుకుంటారు పిల్లలు మరియు తల్లిదండ్రులకు ఒక విజ్ఞప్తి ఈ ఛానల్ ను సబ్స్క్రైబ్ చేయండి ప అక్షరము ప పాకి కావొత్తు పాకి కావొత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్ లో PKA ఈ అక్షరాన్ని ఇంగ్లీష్ లో PKA పక ఇలా రాస్తారు అలాగే ప అక్షరానికి ఒత్తు ప ఒత్తు క యొక్క ఒత్తు ఈ విధంగా రాస్తారు దీన్ని కొంచెం గట్టిగా ఒత్తి పలకాలి పక ఇలా పలకాలి ఈ అక్షరాన్ని ఇంగ్లీష్ లో P K H A ప ఇలా రాయాలి పాకి గా ఒత్తు ఈ అక్షరము ప పాకి గా ఒత్తు ఇలా రాయాలి భ ఈ అక్షరాన్ని భ ఇలా పలకాలి ఈ అక్షరాన్ని ఇంగ్లీష్ లో పీ జీ ఏ భ ఇలా రాయాలి పిల్లలు ఈ అక్షరాల్ని నోట్ చేసుకొని నేర్చుకోండి మీరు చాలా మంచి పిల్లలు బాగా చదువుతారు రాస్తారు నేర్చుకుంటారు అలాగే పాకి ఒత్తు ఘ యొక్క ఒత్తు ఈ అక్షరాన్ని ఒత్తు ఘ యొక్క ఒత్తు అంటారు పాకి ఒత్తు ఘ యొక్క ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్ లో పి జి హెచ్ ఏ కొంచెం గట్టిగా ఒత్తి పలకాలి భ అని పలకాలి అలాగే పాకి చా ఒత్తు ఇది ప అక్షరము పాకి చా ఒత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్ లో పి సి హెచ్ ఏ చా ఇలా పలకాలి పాకి చావొత్తు ఇంగ్లీష్ లో ఈ అక్షరాన్ని పిసిహెచ్ఏ ఇలా రాస్తారు అలాగే పాకి ఒత్తు చ యొక్క ఒత్తు ఇది ప అక్షరము పాకి ఒత్తు చ యొక్క ఒత్తు ఈ విధంగా రాయాలి ఇంగ్లీష్ లో ఈ అక్షరాన్ని పి సి హెచ్ హెచ్ ఏ ఛ ఇలా రాస్తారు మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్ లో ఎలా రాస్తారో తెలుసుకుంటున్నారు పాకి జా ఒత్తు ప అక్షరము పాకి జా ఒత్తు ఈ విధంగా రాయాలి దీనిని ఇంగ్లీష్ లో పి జే ఏ జా జా ఇలా రాయాలి అలాగే ఇంగ్లీష్ లో పాకి ఒత్తు జ యొక్క ఒత్తు ఈ అక్షరము ఒత్తు జ యొక్క ఒత్తు ఈ అక్షరాన్ని ఇంగ్లీష్ లో పి జే హెచ్ ఏ కొంచెం గట్టిగా ఒత్తి పలకాలి సా ఇలా పలకాలి పాకి ఒత్తు జ యొక్క ఒత్తు ఇంగ్లీష్ లో పి జే హెచ్ ఏ ఇలా రాయాలి పాకి టా ఒత్తు ఈ అక్షరము ప పాకి టా ఒత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ట ఇలా పలకాలి ఇంగ్లీష్ లో ఈ అక్షరాన్ని పిటిఏ ఇలా రాయాలి ట ఇంగ్లీష్ లో పిటిఏ పాకి టా ఒత్తు పిల్లలు మీరందరూ కూడా చాలా మంచి పిల్లలు బాగా చక్కగా రాస్తారు నేర్చుకుంటారు చదువుతారు ఇప్పుడు మరికొన్ని ముఖ్యమైనటువంటి ఒత్తులు పాకి ఒత్తు ఠ యొక్క ఒత్తు ఇది ఒత్తు ఠ యొక్క ఒత్తు
కొంచెం గట్టిగా ఒత్తి పలకాలి. ఠ. ఈ అక్షరాన్ని ఇంగ్లీష్లో పి టి ఏ పిటిహెచ్ఏ కొంచెం గట్టిగా ఒత్తి పలకాలి. ఠ. అలాగే పాకి డా ఒత్తు. ఇది ప అక్షరము. పాకి డా ఒత్తు ఈ విధంగా రాయాలి. ధ. ఈ అక్షరాన్ని ఇంగ్లీష్లో పి డి ఏ ధ ఇలా రాయాలి. అలాగే పాకి ఒత్తు డా యొక్క ఒత్తు. ఇది ప అక్షరము. ఒత్తు డా యొక్క ఒత్తును ఈ విధంగా రాయాలి. ఇంగ్లీష్లో పి డి హెచ్ ఏ ధ ఇట్లా గట్టిగా ఒత్తి పలకాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు, ఆ అక్షరాలు ఇంగ్లీష్లో ఎలా రాయాలో తెలుసుకుంటున్నారు. పాకి అణా ఒత్తు. ప అక్షరము. పాకి అణా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో పి ఎన్ ఏ ప్రా ఇలా పలకాలి. పాకి నా ఒత్తు ఇంగ్లీష్లో పిఎన్ఏ. పాకి తా ఒత్తు. పాకి తా ఒత్తు ఇలా రాయాలి. థ. ఈ అక్షరాన్ని ఇంగ్లీష్లో పి టి ఏ థ ఇలా రాయాలి. పాకి ఒత్తు తా యొక్క ఒత్తు. ప అక్షరము. ఇది ఒత్తు తా యొక్క ఒత్తు. ఈ అక్షరాన్ని ఇంగ్లీష్లో పి టి హెచ్ ఏ థ ఇలా రాయాలి. పిల్లలు, మరికొన్ని తెలుగు అక్షరాల ఒత్తులు మరి ఇంగ్లీష్లో ఎలా రాయాలో తెలుసుకుంటున్నారు. పాకి ఢ ఒత్తు. పాకి దా ఒత్తు. పాకి దా ఒత్తు ఇలా రాయాలి. ధ. దీనిని ఇంగ్లీష్లో పి డి ఏ ధ ఇలా రాయాలి. పాకి నా ఒత్తు. ప అక్షరము. పాకి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో పి ఎన్ ఏ ప్రా ఈ విధంగా రాయాలి. పాకి పా ఒత్తు. పాకి పా ఒత్తు ఈ విధంగా రాయాలి. ఫ ఇలా ఒత్తి పలకాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో పి పి ఏ ఫ ఇలా పలకాలి. పిల్లలు, మీరందరూ చాలా మంచి పిల్లలు, బాగా రాస్తారు, చదువుతారు, నేర్చుకుంటారు. ఇవన్నీ కూడా నోట్ చేసుకొని నేర్చుకోండి. పాకి ఒత్తు ఫ యొక్క ఒత్తు. పాకి ఒత్తు ఫ యొక్క ఒత్తు ఈ విధంగా రాస్తారు. ఈ అక్షరాన్ని ఇంగ్లీష్లో పి పి హెచ్ ఏ ఈ విధంగా రాస్తారు. పాకి మా ఒత్తు. ప అక్షరము. పాకి మా ఒత్తు ఇలా రాస్తారు, లేదా పాకి మా ఒత్తు ఇలా కూడా రాస్తారు. ఈ అక్షరాన్ని ఇంగ్లీష్లో పి ఎం ఏ మా ఈ విధంగా రాస్తారు. పాకి మా ఒత్తు ఇలా రాయొచ్చు, లేదా పాకి మా ఒత్తు ఇలా రాయొచ్చు. ఇంగ్లీష్లో పిఎంఏ మా. పాకి యా ఒత్తు. ప అక్షరము. పాకి యా ఒత్తు ఇలా రాస్తారు. ఈ అక్షరాన్ని ఇంగ్లీష్లో ప్యా పి వై ఏ ప్యా ఇలా రాస్తారు. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు. పాకి రా ఒత్తు. ప అక్షరము. పాకి రా ఒత్తు ఇలా రాస్తారు. ప్రా. ఈ అక్షరాన్ని ఇంగ్లీష్లో పిఆర్ఏ ప్ర
ప్రా ఇలా రాస్తారు పాకి రావు ఈ విధంగా రాస్తారు దీనిని ప్రా అని పలుకుతారు ఇంగ్లీష్ లో పిఆర్ఎ ప్రా అలాగే పాకి లావత్తు పా అక్షరము పాకి లావత్తు ఈ విధంగా రాస్తారు ఈ అక్షరాన్ని ప్లా అని పలుకుతారు ఈ అక్షరాన్ని ఇంగ్లీష్ లో పి ఎల్ ఏ ఈ విధంగా రాస్తారు ప్లా అలాగే పాకి వావత్తు పాకి వావత్తు ఈ విధంగా రాస్తారు ఈ అక్షరాన్ని ఇంగ్లీష్ లో పివిఏ ప్వా లేదా పిడబ్ల్యూఏ ప్వా ఇలా రాస్తారు పాకి వావత్తు ప్వా ఇంగ్లీష్ లో పివిఏ ప్వా లేదా పిడబ్ల్యూఏ ప్వా ఇలా రాస్తారు మరికొన్ని తెలుగు అక్షరాల ఒత్తులు పాకి సావత్తు ఇది ప అక్షరము పాకి సావత్తు ఇలా రాస్తారు ఈ అక్షరాన్ని ఇంగ్లీష్ లో పిఎస్ఏ సా పిఎస్ఏ సా అలాగే పాకి శావత్తు శా శబ్దం వచ్చే ఒత్తు ఈ విధంగా రాస్తారు పాకి షా శబ్దం వచ్చే ఒత్తు ఈ విధంగా రాస్తారు ఈ రెండింటికి పిఎస్హెచ్ఏ సా ఈ విధంగా రాస్తారు పాకి శా శబ్దం వచ్చే ఒత్తు ఇలా రాస్తారు పాకి షా శబ్దం వచ్చే ఒత్తు ఈ విధంగా రాస్తారు ఈ రెండు అక్షరాలకి ఇంగ్లీష్ లో పిఎస్హెచ్ఏ ఈ విధంగా రాస్తారు